พารีช่องหาขนมสูนมันเอ้ยมันเอ้ยสูนโกมามันเอ้ยมันเอ้ยสูนโกมามาไตซาลาก้มเนบแต่มาแหน่งไอ้มาไตซาลาก้มเนบแต่มาแหน่งไอ้ជំរាបសួរនាងខ្ញុំឈ្មោះភៀបគឹមហេងជាគ្រូបង្រៀននៅសាលាមត្តេយ្យធនធានក្រុងបាត់ដំបងថ្ងៃនេះនាងខ្ញុំសូមលើកយកមុខវិជ្ជាវិទ្យាសាស្ត្រសកម្មភាពកោសង្កេតចំណងជើងផ្លែចេកទុំសូមអញ្ជើញទស្សនាកាយាយើងជីតងលេងរំអល់កាយារួចកយគុនបោផារីសង្ហាក្នុងសួនមិនអើយមិនអើយសួនកោមាមិនអើយมาแหน่งอ้ายมาไตซาลาก้มนึบแต่มาแหน่งอ้ายสุสนัยกูนๆทั้งอ๊อคนี้สุสนัยเด็กรูจ้าแล้วกูนมาจมคณีให้หรือนึจมให้จมคณีให้แล้วกูนมาปีแต่กูนมือกระจอกได้กูนมือแต่กระจอกได้บ่กูนสะอาดนึกูนสะอาดให้อึ้งจังแหน่ครูสุอ้นอ้นอังกอยตรึตามกันหลายเรียนๆครูบ้านละอ๋อให้หรือนึกูนមើលអ្នកណាគេអង្គុយបានល្អជាងគេពួកម៉ាក់មើលមើលកូនអ្នកណាអង្គុយបានស្អាតជាងគេអូបានស្អាតស្អាតទាំងអស់គ្នាទេដៃសាខ្លួនឯងមួយចាឥឡូវកូនក្រោកឈរឡើងសូត្រកំណាបត់ចំការចេកតាឲ្យសូត្រ2ដងណាកូនណាចាឥឡូវតោះចាប់ដើមរាប់1 2 3ថ្ងៃមួយនោះណាទៅផ្ទះអាឃើញតាដាំចេកជាជួត្រង់ល្អអាណៃខ្ញុំសំបាយពេជួយដាំចេកតាតបមកទៀតថ្ងៃមួយនោះណាខ្ញុំទៅផ្ទះតាឃើញតាដាំចេកតាដាំជាជួត្រង់ល្អអាណៃខ្ញុំសំបាយពេជួយដាំចេកតាចាអរគុណទេអង្គុយចុះណាបងណាចាអរគុណចាឥឡូវកូនកូនដាក់ជើងទន្ទឹមគ្នាឥឡូវយើងលេងមួយល្បែងមួយទៀតគឺល្បែងក្បាលស្មាជង្គង់ចុងជើងហើយអតោះឥឡូវចាំស្ដាប់អ្នកគ្រូរាប់1 2 3ក្បាលស្មាជង្គង់ចុងជើងក្បាលស្មាជង្គង់ចុងជើងដាក់ជើងទន្ទឹមគ្នាដាក់ដៃលើលើភ្លឺតាអូនឆាអូនឆាហើយនៅគាត់ហើយហើយហើយមើលកាលពីថ្ងៃមុនអ្នកគ្រូបានបង្រៀនមេរៀនអ្វីដល់កូនមេរៀនសង្កេតផ្លែអីកូនចាសង្កេតផ្លែត្របែកផ្លែត្របែកមានពណ៌អ្វីកូនពណ៌បៃតងពណ៌បៃតងចាឥឡូវកូនធ្លាប់ញ៉ាំផ្លែឈើអ្វីខ្លះកូនខ្លះញ៉ាំផ្លែឡើងផ្លែឪឡើងផ្លែឡើងក្រូចកូនធ្លាប់ញ៉ាំផ្លែក្រូចមើលចាធ្លាប់ញ៉ាំផ្លែស្វាយឥឡូវសុខុលីសាធ្លាប់ញ៉ាំផ្លែអីកូនញ៉ាំផ្លែចេកអូអូនហួរធ្លាប់ញ៉ាំផ្លែអីញ៉ាំផ្លែស្ទ្រូប៊េរីស្ទ្រូប៊េរីអូនហួរធ្លាប់ញ៉ាំផ្លែអីកូនផ្លែអីផ្លែទំពាំងបាយជូរមែនទេកូនចាអូមិត្តភក្តិទាំងអស់គ្នាសុទ្ធតែចេះញ៉ាំផ្លែឈើទាំងអស់គ្នាមែនទេកូនចាឥឡូវអ្នកគ្រូមានរឿងមួយចង់ប្រាប់ចាពីពេលដែលអ្នកគ្រូមកសាលារៀនអ្នកគ្រូបានត្រៀមរបស់មួយនៅក្នុងថង់តាកូនចង់ដឹងទេថាក្នុងថង់នោះមានអីកូនចាឥឡូវអ្នកគ្រូយកមកបង្ហាញណាអូតែនតែនតែននេះជាអ្វីកូននេះនៅក្នុងនេះកូនចង់ដឹងថាមានអីអត់ចាចង់ដឹងទេចាឥឡូវអ្នកគ្រូត្រូវកាសកូនម្នាក់ឡើងមកស្ទាបអូនចង់វ៉ែណោះអូមើលអ្នកណាគេសុភាពជាងគេអ្នកណាមានរបៀបអ្នកគ្រូឲ្យអរចនាឥឡូវរចនាស្ទាបមើលកូនតើនៅក្នុងថង់នេះមានអីនេះស្ទាបដៃ2ស្ទាបដៃ2ហ្នឹងបងមានអីដឹងអត់ផ្លែចេកអូផ្លែចេករឹងឬតុនកូនស្ទាបមើលតុនតុននេះមានច្រើនឬតិចស្ទាបម្ដងទៀតមើលច្រើនច្រើនឥឡូវអរគុណកូនចូលកន្លែងសិនណាឲ្យពួកម៉ាក់ម្នាក់ទៀតមកអ្នកក្រៅអ្នកក៏ម្នាក់ទៀតមកអូនសិក្សាសិក្សាកូនឡើងមកស្ទាបមើលកូន
là mà khăn đi mà khăn đi nhưng mày đã rừng từ tốn rừng rừng là lời còn lục đầy hay còn mớ bật phân này bật phân này còn bật phân này mày đã rồi lộn được cơm con rồi lộn hay nực nồng nướng miền tràng được tết tràng chiều một phép lai chơi được có chiều vậy con phép lai chơi lai ấy con ai tì đừng ngót đừng lai ấy con chạy à con châu cả lại nguyên cho à lỡ bà phụ mẹ khơi tha chỉ play chơi mền cho con sắm là chơi nhắc con á tỏ họ chào bà đào muối quý tẹt đáy không con tẹt đáy không ui nè cầu bằng đỏ đỏ bà nè phụ ớt sọc nè mà đăng tiết không đăng tiết ô đỏ ớt bà nè con say đặt miên cầm láng mà đăng tiết mất xong mà đăng tiết nè chị phải lại với lại chạy đang bò ấy con bò lương chạy đi miên chua ấy con đăng ớt ô bò cài men chạy nằm va chạy nằm va bò ấy con bò lương chạy nằm va bò lương chăng cái hai chạy nằm va ấy nằm va tôm chạy nằm va tôm mà lấy tẹt đây sao bộ mã mũi tẹt đây khăng tỏ chạy nằm va tôm chạy nằm va tôm miên bò ở lớp con tham mới chạy cái chạy mà đăng tiền chạy nằm va con hai chạy nằm va tỏ tha chạy nằm va mũi pi bảy chạy nằm va ồ xong mà đăng tệ khăng tỏ muối pi bảy chà lọ na tệ đại cha sao khuôn anh muối pi á chà ba à lâu mà đăng tệ ở bụng mẹ tỏ muối pi bảy á chà còn đã đây lâu phớ à lứ nè cứ miên phai chạy nằm và tôm chạy nằm và tôm bò lương à lứ nè cứ dột một phai tao nè cứ trong ăn chạy một phai muốn dùng thời thơm mà chữ thơm mấy chá cạch bia men ăn chá cạch chạy nằm và mùi mèo ở lời còn mơ nè cứ trong ban mình nẹt lau mó gặp nè cứ thả chạy nằm và ni rồi lôn rồi gật cơ mà lời con tiếp thục nè lau mà con ở lời con tiếp mưa lại chạy nâng dân mệt nái rồi lôn ở con trâu cả lại ôn hua lang con tiệp mới ta mà khăn đi ta chạy nằm vào đi rồi lồng được gặp cỡ con tiệp mới cha rồi lồng ở con trâu cả lại ở sông mà nẹt tiên mà con lang mà con lại chạy nằm vào đi dân mệt nái tiệp mới dân mệt nái con rồi lồng ở con mà con ta chân à tiệp mới con tiệp mới ta sắp hiệp viên chẳng mạch đá con Rồi lồn, con châu vào lại con Lý Hùa làm mà tiệp mà con tiệp, bắt đi, ta bắt đáy tiệp chà, rồi lồn được gọt cơm con Rồi lồn, con châu vào lại lời con sẵn kết mơ, ta phải chạy đi, miền riêng ở vầy miền mưu trò vầy chà, miền riêng mưu trò vầy hay cao bằng tịnh nè con, con tha từng ngọt khí nè, phải chết miền riêng mà đong tiệt mà chân tha cao bằng tịnh cái nào con nè cô tha riêng mù trò vinh mà đong tiệt tỏ muối, bí, bầy phải riêng mù trò vinh mà đong tiệt miền riêng mù trò vinh chà, phải chết miền riêng mù trò vinh con chăm sẵn kết mở tao phải chết nè, nè cái hai của vậy con tông viết bộ ấy bộ bài tông lời con thèm mà tông bộ bài tông nha mà đoàn tiệt tông sân nát con nát tông chà ô con bộ bài tông chà bài tông chà chà ô con lời con mơ ta đi chia với nhỉ luôn cái hàng ấy chà xong bò lời con thèm mới xong bò chà con tha tại bảy đong bàn hai nè xong bò viết bò ấy con mơ mơ bò lương lời con thèm chắc ba muối pi bảy bò lương chà ô con nè bò lương lời khăn cáo miền tốn miền xóm bò lời cho nè cô trong đang thèm khăn nông nít miền ấy cái con đang ngót nè khăn nông miền ấy con tiền mơ miền ấy
มีนสั้นเอาเลยดำใบดำถักตรงนึงมีนสั้นยังเถิดเทิมมาจื้อบ่อวีนะเอาเลยเนี่ยครูจับดาวไว้นี่หรอบ่อวีบ่อไอ้แกก้นบ่อไอ้บ่อสำบ่อบ่อสำบ่อเคยไอ้เคยสั้นเคยสั้นเคยจับบ้านเนื้อไปเคยปอไอ้ก้นปอสั้นสั้นวีมีนปอไอ้ปอสั้นปอสั้นปอสั้นปอสออะสกอลิซาไอ้แกปอสอนั้นก้นแกหาไอ้สั้นสั้นไอ้จ้าสัจเจกอ๋อสัจเจกเมียนปอซอปอซอนะสัจเจกเมียนปอซออะแล้วดำใบเคยจังดังแทสัจเจกนี่ต้นหรือก็ระลงหรือก็ต้นอะแล้วก้นลางมาเตรียมมั้งยำยำยำโอ้ยแช่แช่ข้างนี้ก่อนข้างนี้อะแล้วก้นเตรียมมั้งสัจเจกนั่งยังไม่ได้เตรียมดับประบาดได้เตรียมผลได้ปีมั้งยังไม่ได้ตนตนสักเจกนั่งตนให้คนสตีบเมื่อตาเมียนไอ้เกสจับได้อะเต้ไอ้เกสจับได้คนเนี่ยเมียนอัดเมียนไอ้จับได้อะเมียนเมียนนั่งแกหาไอ้ดังอัดอัดดังไอ้จะนั่งแกหาทาตึกดอมเจกนะคนนะจะแล้วคนทาเมื่อตึกดอมตึกดอมตึกดอมจะเอาคนแล้วคนแจกคนจุดได้เช่นมันรุกจำโจกอะไรจะเอาคนโจกอะไรสกอลิซาล่างมาสตีบมาดังเตี้ยก้นน่ะสักเจกยังไม่ได้ก้นสตีบได้ปีสตีบดับประบาดได้สตีบก้นยังไม่ได้ต้นให้เมียนไอ้เกดได้ก้นนึงตัดดอมแจเมียนตัดดอมเอาคนโจกอะไรก้นสตีบก้นจุดแจเอาเลยดับใบเคยห่านในคันขนมนี่เมียนหน่อยไว้จังยังเตยโยไอ้เมาคนดังอัดยกไอ้ยกไอ้มาจัดวีก้นยกไอ้กำบัดนี่ยังไม่ได้ก้นหมดสรุปหมดมีครูถนัดนะก้นนะจ่าอ่ะเลยเนี่ยครูโยกกำบัดมาเท่าไอ้มาจัดมาปุ๊กเชกนั่งเชียบประมาณก้นเชียบปีอ่ะเลยจำก้นจำสังเกตเมื่อนะทางในขนมปลายเชกนั่งมีนี่แค่ทีนะจำเมื่อเมื่อในขันขนมนั่งมีนเอาไว้อ่ะเลยจำเมื่อนะอ๋อมวยรอบก้นรอบมวยปีไม่คนมือมือมีนไอ้แก่ในขนมนึ่งมีนไอ้มีนไอ้มือจ้ามีนกรอบกรอบวิตาหรือท้องโตโตให้มีนไอ้เตี้ยนี่เอาคนเนี่ยอันนั้นแค่ไหนใส่เจนะเอาคนจังคนจังพลุกพลายเจอ่ะจังไงจังอ่ะเลยเนี่ยครูมีนเจมาจานเตี้ยเนี่ยเนี่ยครูจัดเตรียมรู้ใจจังเนี่ยครูมีนไอ้มือเตี้ยมีนซ้อมจ้าซ้อมนี่ยังไม่ได้ก้นหมดสรุปได้จังก้นกันก้นประหยัดพองนะก้นนะจ้าแล้วเนี่ยครูนึ่งกันใจไอ้ก้นมาเนี่ยมวยมาเนี่ยมวยนะต่อจับมาแล้วมาราชนะยกซ้อมมวยให้กันจัดเจ๊จ้าก้นกันไอ้จอมก้นจัดไอ้จอมกันกันสนนะก้นนะกันไอ้สรุปประหยัดสรุปก้นจัดไอ้จอมจะจับจะจับจะจับเอามาลีหัวจะได้ปีมากกว่าตุ๊กกันซ้อมสูงดูนะเตี้ยจะได้จับแจมาเตี้ยดึงดึงดึงมากลมตานะกลมกลมตอนจำมันเตะจำปุ่มแม่สันนะก้นกุมตาแยมจำปุ่มแม่ยังสันจำแยมต่างอ๊อกนี่ฮะนักวิสัตกุมกุมตาการสันก้นการสันแจ่ก้นนะแล้วก้นมีพลายเชยต่างอ๊อกนี่หายนะแล้วเนี่ยครูก็ยกพลายเชยนี่มวยได้เลยก้นแชมเปอร์แต่ก้นพลุเมื่อท่าพลายเชยนี่มีรสชาติอย่างไรเลยยังพลุต่างคนนี้ต่างมุ้งอุ่นอุ่นถกน้าคนดาวปุ่มโม่ซ้อมมาจูเนี่ยกระดูกเตียกคนเตียนมาเอาคนได้ใจเอาคนถอดแน่จ
าแล้วก็ยำก็มันพลุให้หรือเนื้อให้พลุอ่ะเนื้อก็เอาไปหมดเนื้อให้ให้เมื่อเนื้อปุ๋มแม่คละตอนนี้จำปุ๋มแม่สิปุ๋มแม่คละตอนยำอ่ะเต้มายำมาเลื่อนก็ยำบอกไปก็ยำก็เบียมอ่ะเบียมเต้กันนะเบียมเต้คลายไอ้คลายอ้วนคลายสละนะคนนะสละตื้อปุ๋มแม่นะคนนะต่อยำอ่ะเนื้อปุ๋มแม่อ่าแล้วคลายเจกมีรสชาติยังไงนะคุณแอมแอมสัจเจกต้มมีรสชาติแอมเมื่อคุณน่ะดังท้าคลายเจกต้มเนี่ยยังอายุตัวไอ้คลาบ้านคุณอ่าถูกแน่คลายเจกอายุตัวไอ้คุณจ้าบังแอมไปกี่ได้สกอร์ละจ้าเตะได้สักปุ๋มมั้งมุ้ยมุ้ยปีใบอ๋อมาดองเตะมุ้ยมีกำลังต่อมุ้ยปีใบอ๋อหุ่นหัวปลาเช็คต้มอายุทั่วไอ้คลาคุณดังอ่ะจ้ายกยำอ๋อใส่แช่ต้มยกจะเธอนมซอมนมมันซอมนมมันซอมไอ้ได้นมซอมเช็คแช่เตะได้ซ้ำปุ๋มมากไม่เด่นมวยปีใบถ่ายจะมาหมดก้มน้องเตี้ยแช่อ๋อก้นน้องชั่งบันหล่อนะคนนะมันเนี่ยนะดังเตี้ยทำปลาเช็คต้มอายุทั่วไอ้เด่นเช็คเชียนแช่ทั่วเช็คเชียนเตะได้ซ้ำปุ๋มมากไม่เด่นอ่ะก่อนยัดพวกไอ้เก๋ยัดเธอนมันซอมนมมันซอมเพื่อนเพื่อนไอ้เตี้ยเต้มีไอ้เตี้ยอ่ะเธอนมมันซอมจ้าเอาคนได้จะแน่โดยปู่แม่ได้น้องคนเนาะจ้าเอาคนก็จ้าอ๋อแน่แน่ดังเตี้ยทับพลายเช็คอ่ะยัดพวกไอ้เตี้ยแบบอ่ะลิจูพลายเช็คต้องรับเธอเจียนบานได้อ๋อเจียนก็บานได้โอ้โหดังอ่ะทับมีไอ้เขาเป็นมัดเพื่อนไอ้คนไอ้เก๋คนรักกราบชมอ่ะปรามเนี่ยกรูยัดพวกไอ้เก๋คนนมอันซอมไหนจ้าเอาให้น้องก้นอันนู้นมีเนี่ยนะเกดังท่าลายเชยต้มอายุตัวไอ้เดียดันเมื่อเนี่ยนะเนี่ยครูปรับกิโยตือลายเชยต้มเนี่ยกิโยตือดาวจังแกะดาวจังแกะเฮ้ยกิโยตือจ้าเชยแองเตดาวชามุ้ยมุ้ยปีใบอ๋อจ้าจังลายเชยต้มนี่อายุตัวเชยเชยแองบานเตียนจ้าเอาก้นนะจังเนี่ยครูสู่ก้นหลังวิ่งนะนี่เนี่ยครูมีนี่เก็บมันหนึ่งจังพลายเชยกลายปิดบ้านสังเกตพลายเชยมันตาก่อนสังเกตเคยมีนี่เก็บคล้ายนึกพลายเชยหนึ่งโต้สังบอเคยไงเคยโต้สังบอสังบอโปไอ้ปอเลื่องจ้าปอเลื่องให้มีนไอ้ตีนสัตว์มีปอไอ้ก้นปอซาปอซาให้นึกของท้องสัตว์มีนไอ้มีนกรอบจ้ามีนสโนว์ตีนเอาคนนะจังเจ้าอัฐประโยชน์บ่พลายเจ๊ต้มอายุทั่วไอ้เกลับบ้านทั่วบังไอ้เจ๊ซ้อมจ้าเจ๊อันซ้อมเจ๊ซ้อมบ้านกันนะจ้าจังพลายเจ๊ต้มซ้อมเจ๊ปนิดจ้าอู้ซ้อมเจ๊ทมนะคนนะจ้าพลายเจ๊ต้มอายุตัดอังอายุตัดทั่วเจ๊จีนอายุตัดทั่วนมอันซ้อมให้อายุตัดชังมาในก้นชังบานเตียนจังพลายเจ๊ต้มเมียนสระประยาวชราแน่ไปเด็กโกนยำเต้ทั่วไอเรียงไก่บอกโกนยังหมัดได้ฉับหลุดรอให้เมียนไอ้กี่ก้นจ้าเมียนประยาฉลาดเวียงไวนะจิกจ้าเอาคนจังกลายปิดบ้านเรียนหายแต่ยืนเนี่ยครูบ้านน้องโกนเรียนไม่เรียนเอาไว้ทางนี้ก้นช่วยดักจำน้องเจอเมื่อก้นจ้าสังเกตพลายเจกแล้วก้นทำมั้ยไม่เรียนไอ้เก๊ก้นสังเกตพลายเจกสังเกตพลายเจกแล้วก้นเนี่ยครูจังบ้านก้นเหมือนเนี่ยได้มีระเบียบให้สุภาพจึงเกล้าหมกรสัดเจกไอ้ปู่แม่มือตอนนี้นะคลาแฮนมาก้นมาบริการนี้แล้วไอ้นะสัดเจกก้นรวมมือมืออ่ะเลิกสัดเจกยังมั้งหล่อจ้านี่ชี้สัดเจ้าเอ๋ยก้นเต้าเอาก้นปู่แม่ก้นแล้วก้นทำมือจีไว้ก้นจีสัดเจ้าทำใบดองเมื่อมาดองเตียนนะก้นทำสโลคเลียต่ะจีสัดเจ้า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 เอาก้นก้นจังเต้าเอ๋ยก้นเต้าเอาก้นแล้วปู่แม่มันเนี่ยเตียนแล้วมันรสสมบ่อใช่ก้นประจันจ้าเอาก้นเอาปู่แม่ล้างนะก้นนะใบมะขามนี่ปุ๋มมาเมื่อตรายก้อนตรายนึกแค่ไหนสมบ่อแจกปอยเลือดอะไรแทนสมบ่อแจกสมบ่อ
กนกนด่าจกนุ่งนิดนุ่งแจนบุญมากให้จูดใดจ้าในสอดไอ้มวยเตี้ยจงกรายก้นตงตงตงแล้วโอนแช่ตงจ้านี่เชียร์ไว้ก้นตงตงถ้าต้องเอาขณีใบดองไอ้สอดขณีมวยปีใบตงตงจ้าเอาก้นจุดใดเช่นก้นจุดใดเช่นไอ้แซ่จ้าจังก้นสกอร์เอาให้นะก้นนะจังเนี่ยครูสบายจัดนะในคนก้นก้นต้องเอาขณีขัดคอมปรังปรายเรียนจมูกเนี่ยครูบางอย่างหล่อจังทั้งไงกร้อยเนี่ยครูสังคมท่าก้นก้นหนึ่งขัดคอมปรังปรายเรียนออกบ้านหล่อโดยทั้งไงหนิงจังนะก้นนะจ้าเอาก้นนะเอาเลือดได้สักจ้าก้นไอ้บุ๋ยมวยปีเอามาดองเตี๋ยวมีนกับแรงจ้าอ๋อแจ้จังไปก้นแต่ดอกแต่เวงก้นกุมพลิจุมเรียบปามะถ้าไงนี่ก้นบานเรียนไปเรียนสังเกตพลายเจตุ่มให้บอสันเชียแต่ดอกเตะปามะหลบตาหลบเย่กอดมีนดำเจให้กอดดำเลยจมก้าก้นกุมพลิช่วยดำดำเจหนึ่งไทยแต่ซาจมูกปามะก้นพองนะก้นนะจ้าอ๋อก้นจังเนี่ยครูมีนรบบังมือเตี้ยจังไอ้ก้นมือก้นจังเคยงั้นจังเคยเนี่ยหรือเนี่ยครูรีบจันแต่คราวสินนะจ้าจ้าแล้วก้นสังเกตมือตานี่เชียวไว้ก้นลายเชยลายเชยไอ้ได้ลายเชยตุ่มจ้าเชยตุ่มแล้วมือเตี้ยนี่เชียวไว้เชยใจเชยใจจังเนี่ยครูหนึ่งน้องก้นโยกตือดั่งเนื้อกันไหลชโลมุจีสักดำใบก้นสังเกตมือนะต่อแล้วเนี่ยครูนองกนดาวแล้วจำยังตึงมาดองมาเนี่ยมาดองมาเนี่ยดาวจีจูมะเราจะนะโชว์ของนี้มะก้นจ้าแล้วยังโชว์มาขังเกียร์นี่สิมะก้นมาเกียร์ขังนี้จังเนี่ยกรุโยขัดมาในก้นขัดใหม่อ๋อขัดมาขังนี่จ้าก้นมือนะนี่คือจีจรงบุจีสังจังเนี่ยกรุโยพลายเจดบ่อยเยอะนึงโยหมดดั้นเลยเนื้อตังเนยจรงปิจีสาแล้วก้นสังเกตมือนะพลายเจกนี่ปอไอ้ปอใบใบตองจังเจกนั่งเจกจ้านี่เจกนี่ปอไอ้ปอเลื้อไปหายเจกตุ่มจังยังสังเกตมือหนูไปจังเลยนะก้นสังเกตมือท้าตาพลายเจกนี่ตาปราบประโยชน์ไปปนมันทั้งไงตัวเบียปลายแต่เชียวปอเลื้อคลายแต่เชียวเจกตุ่มโดยปอจ้าปราบประโยชน์ไปปนมันทั้งไงจังก้นจำเออปราบเนี่ยครูรอทั้งไงนะก้นนะทาวิปลายปลุกใบหน้าก้นนะสบายนอนจ้าจังยังดอกม้าชิงเลงหายจังก้นชิงเลงจ้านะก้นนะก้นจ้าก้นมาไตซาลาก้มเนบแต่มาแหน่งไอ้เลงเลงเลงยังน้อมเคลียเลงรีรีอ่องจ้า